ที่ยังตกทุกข์ ก็ขอให้พ้นจากทุกข์ หากท่านทั้งหลายที่มีสุขอยู่แล้ว ก็ขอให้สุขยิ่งยิ่งขึ้นไปด้วยเทอญ สาธุ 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 อนุโมทามิ เข้ามาประเคน นำโดยตัวแทนของแม่ชีวัดด่านพระอินทร์ และก็ที่พักสงฆ์ทิพย์ธารา นะ คราวนี้ที่เป็นการผูกคอต่อแขน พระอาจารย์เอิ้นภูมิมาลงขันนะ อันนี้เราก็มาลงขันกับภูมิ มาลงขันกันดีกว่า เห็นไหม นะ มาต่ออายุให้เพิ่น เอิ้นเอาขวัญให้เพิ่น เพิ่นขวัญหนีดีฝ่อ เพิ่นขวัญเสียหลายเติบ บ่แม่นธรรมดา ใครไปยังว่ามันสิได้มาพ้อกัน บ่ได้สวดจังซี่แล้ว บ่ได้สวดเปิดภูมิว่ามันสิได้มาสวดกุศลาให้กันพุ้นแหละ สวด โอ้ อย่าฟ้าวได้สวดง่ายเด้อ มา เอิ้นเอาขวัญเพิ่นกลับคืนซะก่อน ขวัญไปหลีอยู่ดงอยู่ป่าใดก็ให้กลับคืนมาเสียสา มื้อนี้วันนี้ตัวว่านี่ เอา ยามผูกแขน หมู่เฮาฮู้บ่ว่าเห็นอีหยังแล้วมันรู้สึกดีใจ แล้วก็สุขใจ เห็นเงินเด้เนาะ เห็นเงินเด้เนาะ แม่นบ่ นะ แนวมันสิเอิ้นขวัญก็เงินนี่แหล้ว นะ นอนก็เงิน นั่งก็เงินนี่แหล้ว นะ สู้หลวงพ่อเงินบ่ได้ หลวงพ่อพลก็ได้ นะ เพราะฉะนั้นสู้หลวงพ่อเงินบ่ได้ นะ ผู้ใดอยากบ่มีเงินแลกเด้อ พระอาจารย์มีอยู่แบงค์พันแลกแบงค์ร้อย สิแลกให้ ผู้ใดบ่มีแบงค์พันแลกแบงค์ร้อยได้อยู่ นะ อันนั้นเพิ่นรับให้เฮาแล้ว บัดนี้ โอ้ย มีบ่เนาะเงินบัด บ่พกเงิน บ่ครับ อันนี้ผูกแขนครับ บ่แม่นได้เอาให้ได้ครับ ได้ต้องเบิกคืนทีหลังครับผม ถามไปสักก่อนตัว ผูกไม่ได้ก็วางใส่มือก็ได้นะ เพราะรู้สึกว่าเงินลงขันนะคะ ถ้าใครมีจตุปัจจัยก็ลงขันอวยพรให้เพิ่นด้วย Happy birthday to you ให้เป็นด่านพระเอกสมชื่อ ให้เป็นเศรษฐีสมชื่อ เศรษฐีแสงธรรม นะ เป็นสหธรรมิกที่บ่ถิ่มบ่ปากัน นะ อันบ้านเฮาเอิ้นว่าเสี่ยวฮักเสี่ยวแพง นะ ก็คือพระอาจารย์ธรรมปก นะ ยามกูมีผีดีพากินหมด อันมันเที่ยวอยู่ทางนอกเนาะ ยามกูหมดผีดีพากันหนี กูมีบ้าง มึงมีบ้างก็ยังดี แต่ตอนนี้กูก็ไม่มี มึงก็ไม่มี นะครับ นะ สมัยตะกี้กินเหล้าเมายา มันจะเป็นฆราวาสนะ นะ อีหยังก็บ่ส่ำหมู่เด้ นะ คำว่าหมู่